ఓడి అమ్మ! ఇంత సౌండ్ వద్దని ఎక్స్‌పెక్ట్ చేయలేదురా నేను. ఫ్రీ సౌండ్ బార్‌ని అయితే ఓపెన్ చేసేద్దాం మరి. లోపలైతే ఏం యూజర్ మాన్యువల్ ఏం లేవు. మామూలుగా ప్యాకేజింగ్ కూడా పెద్ద ఏం గొప్పగా లేదు. ఫ్రీ కదా మూసుకొని తీసుకొని ఇచ్చినట్టు ఇచ్చాడనమాట. లోపలైతే ఛార్జింగ్ కేబుల్ ఒకటి ఇచ్చాడండోయ్. కవర్ తీసేస్తే ఇదన్నమాట మన ఫ్రీ సౌండ్ బార్ లుక్. ఇక్కడ బటన్స్ అయితే ప్లే అండ్ పాజ్ బటన్ ఒకటి, అండ్ ట్రాక్స్ చేంజ్ చేసుకోవడానికి ఒక బటన్, వాల్యూమ్ అప్ అండ్ డౌన్ బటన్, అండ్ మోడ్స్ మార్చుకోవడానికి ఇంకో బటన్ అయితే ఇచ్చాడు. బ్యాక్ సైడ్కి వచ్చేసరికి మన హెడ్ ఫోన్స్ ప్లగ్ చేసుకోవడానికి ఒక 2.5mm జాక్ ఒకటి, అండ్ యూఎస్బీ పెట్టుకోవడానికి పెన్ డ్రైవ్ పెట్టుకోవడానికి ఒకటి, మెమరీ కార్డ్ పెట్టుకునే ఫెసిలిటీ కూడా ఇచ్చాడు. అండ్ తర్వాత ఛార్జింగ్ పెట్టుకోవడానికి పక్కన పోర్టు అండ్ ఆన్ అండ్ ఆఫ్ స్విచ్ ఇచ్చాడు. ఇక్కడ ఆన్ చేసి అయితే ఒకసారి చూసేద్దాం. బ్లూటూత్ స్పీకర్ ని ఫోన్ కి అయితే కనెక్ట్ చేశాను అనమాట. సో మీరు వింటుంది అయితే 50% వాల్యూమ్తో. ఇక్కడ ఒకసారి 100% వాల్యూమ్ పెట్టి చూద్దామా. అసలు నా ఎక్స్ప్రెషన్ చూడండి. ఆ సౌండ్కి అయితే నేను చూసైతే షాక్ అయ్యాను. నిజంగా అంత సౌండ్ వస్తుందని అనుకోలేదు. 100% వాల్యూమ్ అయితే కొంచెం డిస్టర్బెన్సెస్ ఉన్నాయి, కానీ ఒక 80% అలా వాల్యూమ్ పెట్టుకుంటే మాత్రం వోకల్స్ కూడా చాలా క్లియర్గా ఉన్నాయి. ఓవరాల్గా స్పీకర్ ఈస్ గుడ్ అనమాట. సో ఫ్రీగా వచ్చింది కదా, మనం ₹1 కూడా పెట్టలేం కాబట్టి నాకు డిసప్పాయింట్ అయితే ఏం లేదు. సో ఇంకా చెప్పాలంటే ఇంకా ఆనందంగా ఉంది, మంచి స్పీకర్ వచ్చింది ఫ్రీగా అని. సో అంతే గైస్ ఈ రోజుకి మరి. సో వీడియో నచ్చితే లైక్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.